대다수 잠버릇으로 알고 있는 코골이는 건강상 문제를 일으킬 수 있는 심각한 질환이며 반드시 치료해야 할 질환입니다. Breathe Mentor. 전 세계 성인 4명 중 1명은 경험한다는 코골이. 일주일에 4회 이상 코를 고는 습관성 코골이라면 우선 수면 무호흡증이 있는지를 의심해 봐야 합니다. 다양한 코골이 및 수면 무호흡증을 해결하기 위해 약물 치료나 수술을 하는 방법도 있지만 후유증이나 재발로 인해 권유하지 않고 있는 추세입니다. 브리스 멘토는 상악과 하악이 따로 분리가 되어 기존 구강내 장치의 단점을 획기적으로 보완하였습니다. 끊임없이 코골이 방지용 구강내 장치를 연구 개발한 결과 특허 인증으로 신규성과 진보성을 증명하였습니다. 치열 협칙에 구조물이 없어 구강내 장치 문제점인 입안 이물감 및 궤양과 같이 협점막 손상을 입을 우려를 하지 않아도 됩니다. 하악의 전방 이동량은 상하악 간의 중심 교합을 기준으로 하악을 4mm 전방으로 이동시킨 상태에서 위아래 장치가 맞물리도록 제작되었습니다. 치열 협칙의 조정 장치가 있는 기존 구강내 장치와 달리 상악 전치부 설면 중앙에 위치한 스크류를 이용해 하악의 전방 전진량을 조절한다는 점으로 차별화시켰습니다. 상악의 금속 조절 나사 부위에 키를 꽂아 1회 젖히면 0.2mm가 변화됩니다. 기존 구강내 장치는 양협측 조정 장치의 방향이나 길이를 똑같이 맞춰야 했지만 브리스 멘토는 가운데 단 하나만 고정하면 돼 편리합니다. 장치를 장착한 후에는 상하 걸림턱에 의해 자동으로 잠기기 때문에 고무줄, 테이핑과 같은 보조적 수단이 필요하지 않습니다. 하악을 약간 전진시키는 동작만으로 간단히 입을 벌릴 수 있기 때문에 손쉬운 사용이 가능합니다. 브리스 멘토는 환자가 구호흡으로 인해 답답함을 호소할 경우 걸림턱을 일부 삭제해 수직 운동을 가능케 할 수가 있어 최선의 수면 무호흡, 코골이 방지용 구강내 장치입니다. 브리스 멘토가 당신의 수면 건강을 지켜드리겠습니다. Breathe Mentor.